김치냉장고 1등급 제품을 찾고 계신가요? 이 한성전자 성해방지 미니 김치냉장고는 소형이지만 강력한 성능으로 신선한 김치를 오랫동안 유지할 수 있어요. 뚜껑형 디자인으로 간편한 사용과 깔끔한 인테리어를 자랑하며 성해방지 기능이 탁월해 냉장고 내부를 항상 쾌적하게 유지해줍니다. 원룸이나 기숙사에서도 공간을 절약하면서도 효율적인 냉장 기능을 경험할 수 있어 가정용으로 딱 믿을 수 있는 1등급 냉장고로 건강하고 맛있는 김치를 즐기세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.